양양군이 군소음으로 피해를 입고 있는 주민들에게 보상금 2천여만 원을 지급합니다. 보상금 지급 대상은 정암리와 장산리 일대 주민 54명으로 1인당 최대 월 6만 원에서 3만 원 사이의 금액이 지급됩니다. 이번 보상은 2019년 제정한 군소음 방지 피해 보상에 관한 법률에 따라 금액이 산정됐으며 주민들은 2020년 11월 말부터 지난해 말까지 해당하는 기간에 보상을 받게 됩니다.